안녕하세요. 추운 겨울 아직도 밖에서 불멍하시나요? 바쁘고 지친 하루, 따뜻한 조명으로 당신을 위로해줄 불멍 벽난로 무드 등을 소개합니다. 나를 위한 시간이 필요하다고 느낄 땐 불멍이 제격 아닌가요? 불멍을 하며 생각을 정리해보는 건 어떨까요? 바라보면 바라볼수록 빠져들게 되는 불멍 벽난로 무드 등 이런 분들께 추천드려요. 힐링 혹은 하루 속 멍 때리는 시간을 갖고 싶으신 분, 생각이 많아 정리가 필요하신 분, 바쁜 삶을 보내고 계신 분, 집들이 선물이 필요하신 분, 캠핑을 자주 가거나 캠핑용품이 필요하신 분, 독특한 인테리어 용품을 찾으시는 분, 화재 위험 애노, 냄새 걱정 애노, 직접 불을 피지 않아도 실내에서 느낄 수 있는 불멍, 실제로 장작이 타오르는 느낌, LED로 작동이 되며 실제로 장작이 불에 타오르는 느낌이 듭니다. 나만의 시간이 필요할 때 불빛을 바라보며 재충전의 시간을 가져보세요. 안녕.